아 오늘은 나 거꾸로 팬티 읽어준다고 했지요. 그래서 오늘은 약속대로 거꾸로 팬티를 읽어줄 거예요. 거꾸로. 거꾸로 팬티. 거꾸로 팬티. 거꾸로 하는 버릇이 있었어요. 그래서 사람들은 매일 거꾸로 왕을 놀라지요. 오늘도 팬티를 잘못 입었어요. 머리에 팬티를 쓰시면 어떨세요? 왜 팬티를 거꾸로 입으세요? 앗 엉덩이가 보여요. 그럼 난 거꾸로 하는 게 좋단 말이야. 거꾸로 팬티는 없을까? 거꾸로 왕이 두 달 걸었어요. 숲에 가면 밤에 듣는 팬티를 다 쓸 수 있을 거예요. 천절한 신앙하게 가가 말했어요. 거꾸로 왕은 지구로 팬티를 찾아 길을 따였어요. 이 팬티는 누구 팬티지지? 그 팬티는? 제 팬티예요? 팬티에 구멍이 아주 많잖아요. 왕은 제게 딱 맞지요? 그런데 꾸루 왕이는 다리가 돌풍이잖아요. 여기 현상이 있네요. 이 팬티에 구멍이 아주 많아요. 이 팬티는 누구 팬티지? 또 있나요? 또 있나요? 그 팬티는 제 팬티예요. 따끈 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 가시가 잔뜩 다 있어요. 꾸루 왕님이 있으면 엉덩이에 구멍이 뻥뻥 떨리지도 몰라요. 이 팬티는 누구 팬티지? 그 팬티는 제 팬티예요. 꾸루 꾸불 꾸불 꾸리가 달려 있잖아요. 꾸루 왕님도 꾸리를 닦고 다니고 싶으세요? 꾸루 꾸루 꾸무 puzzle 꾸루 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 꾸Л failing 꾸라 꾸를 꾸 Entwick 꾸러hop já 꾸írenu 꾸 fodru 꾸르 DU chu 꾸 fly 꾸루 꾸루 꾸미 꾸미 꾸 Surfacetrack 꾸려 Declaration 꾸뚕 그 팬티는 제 팬티에요 제 커다란 엉덩이에 딱 맞는 아주 커다란 팬티지요 그래서 왕님 팬티는 너무 클걸요 이 팬티는 누구 생기지? 그 팬티는 제 팬티에요 제 긴 다리에 딱 맞는 아주 기다란 팬티지요 꼬르방님한테는 너무 클걸요 이 팬티는 누구 팬티지? 그 팬티는 제 팬티에요 꼬르방님 조심하세요 팬티 주머니 안에 우리 아기가 들어있다고요 이 팬티는 누구 팬티지? 그 팬티는 제 팬티에요 꼬르방님이 있으시면 적절한 꾸물꾸물당을 기어다니셔야 할걸요 이 팬티는 누구 팬티지요? 이 팬티는 누구 팬티지요? 그 팬티는 있을 텐데, 그 팬티는 저 팬티지요? 그 팬티지요? 엉덩이에 딱 맞는 구멍으로 꼬리를 뺄 수 있지요? 저 팬티는 제 팬티지에요 그럼 여러분, 것을 tuh panty는 줄을 수 있죠 그 팬티는 제 팬티지에요 엉덩이에 딱 걸맞는 구멍으로 꼬리를 뺄 수 있지요? 저 팬티지 잉보를 얻을 수 있죠 깨물도 버릴거에요. 빨리 팬티 돌려주세요. 이 팬티는 누구 팬티지? 이 팬티는 뭐가 있었지? 이송목은 어디있지? 치퍼도 observations 컴컴한 밤이 되었어요. 꼬룩 왕냉기를 안고 말했어요. 어디로 가야 성으로 갈 수 있는지 알 수 없지요? 이 펜트는 누구 펜트지? 박쥐가 말을 하는 소리에 너무 구멍에서 잤던 꼬룩 왕이 깨어났어요. 앗! 넌 거꾸로 매달려 있네. 그렇다면 너 혹시 거꾸로 펜트를 가지고 있니? 아니요. 거꾸로 펜트는 없어요. 그렇지만 저처럼 거꾸로 매달려서 팬티를 입으면 어떤 팬티든지 거꾸로 팬티가 되지요? 아하 그렇구나. 내 팬티도 거꾸로 팬티였어. 얼른 가서 거꾸로 입어 봐야지. 아침이 되자 꼬룩 왕는 가벼운 발걸음으로 성이 돌아갔어요. 얼굴 가득하게 웃으면서요. 동화책 한 번 더 읽어줄까요? 다른 동화책이요? 알겠어요. 기다려보봐요. 왔어요. 콩달콩 알 이야기입니다. 알콩 달콩 이야기 열렸다 열렸다 사과 나무의 사과가 주렁주렁 야 주렁주렁 야 사과가 열렸다 많이 열렸다 열두 대문 스스로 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 야 대마 대문이 열렸다 칼짝 열렸다 우리 엄마 이름은 엄마야 엄마의 어머니라고 부르래요 엄마는 우리 엄마 그대로인데 왜 어머니라고 부르지? 엄마 엄마 어머니 어머니 엄마는 아무래도 엄마야 난 엄마가 좋아 그러니까 그러니까 내가 부르는 엄마 이름은 엄마야 엄마 뭘 먹을까? 아주 두꺼봐요 코끼리는 뭘 먹을까? 자기 나뭇잎에게 우 우 겨우 나뭇잎 야 응 그래서 나뭇잎을 많이 먹어 이만큼 그럼 아주 커다란 고래는 뭘 먹을까? 아주 작은 새우 그리고 다다 많이 작은 아주 많은 새우를 아주 많이 먹겠구나 이만큼 두 번 올렸다 약 먹기 싫어서 도망치다가 엄마에게 약간 맛 났다 한 번 울었다 걸고 약을 먹었다 두 번 울었다 최소 세상에서 제일 예쁜 꽃 할머니 할머니 이 세상에서 어떤 꽃이 제일 예뻐요? 그건 바로 우리 강아지 지지. 제가 강아지예요. 아니, 이 세상에서 제일 예쁜 꽃이지. 지지. 여름 소리, 여름 소리는 쫙쫙 소나기 소리다. 소나기 소리는 듣기만 해도 시원하다. 여름 소리는 매미 소리다. 매미 소리가 귀에 익으면 어느새 시원한 가을이다. 바람. 바람은 옷도 많은 가방. 마음대로 옷을 바꿔 입나 봐. 산들 옷을 입으면 산들 바람. 희오리 옷을 입으면 희오리 바람. 눈. 내 눈 속에 눈물이 들어 있지. 하풍하다가 쑥 울다가 쑥 하늘 속에 눈이 들어 있지. 겨울이 연극. 봄이 샘나와서 쑥. 아이스크림. 초바닥으로. 아이스크림. 더 많이. 나름. 손가락으로. 쑥. 한 번 더. 한 번 더. 쑥. 진이 아이스크림. 먹었구나. 코랑 손이 온통 아이스크림. 둘 성이네. 참 이상하다. 코랑 손으로는 안 먹었는데. 꺼지네요. 오늘은 내일도 또 봐요. 안녕.